กนดังแทะสิกได้สระลันนุวิมีนสิกได้ตกคลังยังนาเรื่องนุมีนจำลองเชิงแทะสุบันนังโกนมวนสุบันกู้จิตชมูระบอกมันประมาณเนี้ยได้โจจัดจิตจำสั้นหายสัตได้สุบันโจจัดจิตจำเชียงเก๋คือโกนมวนตอนนาหมกนาตั้งโยโกนมวนเตอร์ตามเฉลี่ยเราถนัดไปคล้ายก็ยกคนมนดันเลยกบาลติดพ้องสุบันสลายคนมนลุกลังนะเปิลเก่งเก่งเอาเติบเก่งเก่งลุ่มจึงจำแต่มนเต้ยังไงคือยินยมกับคอมบันเรียงชราหน้าบาดเจ็บดับเนี่ยไปจังเต้ก็สมัยจะทลายแต่โดนเต้ดับไปก็มายินยมได้กอดรองจำนั้นไงนั่งมองสมอเรื่องกำนับเด็กประเดี๋ยวจะโกนอจะสับธรรมธรรมพิจารณาธรรมเถื่อไอเกนนั่นคือเถื่อนังไงพอเด็กมาปรับจังพิจารณาคืออัตบทกำนับพออัตสมอเตยได้สมอเตยสำเร็จประเดี๋ยวจะโกนไปรุกหลังนะพอโกนจานนั่งไงพี่จะนั่งคืออันตะบดกำนับลือแต่เพลงตัดดังไงปอแล้วคุณจะพลาบันกบงตุสนาใจเดินช่วยเสียไอ้พ้องกันนะแล้วยินยงจังสดับอันตะบดอันปีไอ้นั่งไงยังไงสูสูนาโกนหรือกำมือก่อนพิจารณาอัตบอดเด็กชิมนาทความเพียบโจจัดสดับครูนไอสูสูนาโกนเจ็ดอันพอให้ในเลือกเพย์ยันยมก่อกดสดับจารันยันต์จิมรันพอยันยมต่างอัคนีธานในเลือกเพย์นั่นคือดุจมีนอารมธายันยมเนี่ยวิญญูตัดพอเนี่ยตุสนานะตัดยันยมเคยโจตุมันดังเมียนมูลหัดไอ้เมียนปัญหาไอ้ก็ดังจังแต่สมัยยันยมช่วยชิมรันโปต่างอ่ะคณีสุสุนาโกนลูกบอลแล้วทำไมสู้สู้นะก้นลูกบอลเลยยันยงช่วยเซจัดระเบิดบานจานคณีเทอร์ปอสดับเลยยังอ่านอันปีเบียจามะเลือดตึกจัดก้นนะสำหรับก้นเจ้าประสัยก็เลยเชื่อยันยงองค์โอนเจอเชี่ยก้นนั้นทลบสดับเปียตูนมีนเปลี่ยนปัญญาระบบปกปัญญาอย่างนั้นเลยนึกถึงอ่านในสดับปอตามปัจจัยอุปนัยคลังก็ควรบรรบานเมียนเปียไปตรึกใดโดยเอาไว้ในปานเสนังได้อุปนัยคล้ายนะผมปัจจัยกรณ์นาธาเพจร้านคือดอกสรังจะอย่างปีสมใดบ่เนี่ยบรรไดนี่เนี่ยบรรไดนู่อุปนัยนี่อุปนัยนู่จังเต้ทัวร์จีอัตบอดคลำซานั้นจานจังนะผมแล้วยังแอนวิจามายเลิกตึกจัดโกนคือยืมบรรทออคุณจ้านั่นไงกำลังตึกจัดคืออาศัยเลยยืนยงบทบอสันยืนกาลายกาเซนั้นวิมันโยมอบอร์โพโยมอซีเอติกแมนจังเต้ใต้วิจิกำลังจัดขนมกาใจรำเละบ่หางมุ้ยยืนยงใจรำเละจะทำมาเตียนทองได้โดยจีเซนั้นวิมันได้แต่ใจรำเละจังยังใจรำเละทำเตียนตะการนานามันได้จังตั้งบัดแผลบงโพอุดบัดสลับโดยคณีจังนะบ่ให้สำหรับยินยมสำหรับยินยมจองอุปถัมภ์ตรงตรงทำมาเตียนไอ้อาจวนแต่ขนมลิงเทเลกราฟข้างเลยนั่งบนเลย
description nưng a join tới đâm bị ឧបត្ថម្ភ ធម្មទាន ការផ្សាយ ទៅ បាន នឹង គឺ ស្រ័យ ការ ឧបត្ថម្ភ ពី កណៈ កូន ចាស់ ញាតិ ញោម បង ទាំង អស់ គ្នា ណា មិន ច្រើន ទេ ត្រឹម តែ ម្នាក់ 1 ដុល្លារ 2 ដុល្លារ ហ្នឹង គឺ បាន ចូល រួម ចំណែក ជាមួយ ខ្ញុំ កណៈ ធម្មភាព នឹង ហ្នឹង ហើយ ព្រោះ ឥឡូវ ប៉ុណ្ណឹង ចុះ ហើយ ឥឡូវ យើង ស្ដាប់ ទាំង អស់ គ្នា ព្រោះ អត្ថបទ ទី 1 គឺ កុំ បោះ បង់ ខ្លួន ឯង ព្រោះកុំបោះបង់ខ្លួនឯងកូនអើយតើគូទេដែលកូនត្រូវមកអង្គុយកើតទុកគូដែរទេដែលកូនត្រូវធ្វើបាបខ្លួនឯងជីវិតរបស់កូនហេតុអ្វីបានជាត្រូវមកបញ្ចប់ត្រឹមនេះទៅវិញហេតុអ្វីបានជាកូនមិនព្រមរស់នៅតទៅមុខទៀតពីមុនហេតុអ្វីបានជាកូនអាចរស់នៅយ៉ាងមានសេចក្តីសុខបានចុះពេលនេះហេតុអ្វីបានជាកូនរកសេចក្តីសុខឲ្យខ្លួនឯងមិនបានទៅវិញតើកូនគប់បីនឹងខ្លួនឯងដែរទេដែលកូនត្រូវមកកើតទុកខ្វល់ខ្វាយបាយមិននឹកទឹកមិនស្រេកដេកមិនលក់បក់មិនលហើយបែបនេះពិភពលោកយើងនេះពិភពលោកយើងនេះមានកន្លែងដែលស្រស់ស្អាតច្រើនណាស់ហេតុអ្វីបានជាកូនត្រូវបិទភ្នែកមិនមិនព្រមបើកភ្នែកសម្លឹងមើលគួរណាស់តែកូនបើកបេះដូងឲ្យបានធំទូលាយកុំចង្អៀតចង្អល់ពេកព្រោះតែបញ្ហាជីវិតបន្តិចបន្តួចរឿងដែលវាត្រូវកើតគឺត្រូវតែកើតព្រោះជីវិតគឺត្រូវតែមានគ្រប់រសជាតិបែបនេះឯងទៅហៅថាជីវិតមានន័យយើងមិនអាចទៅហាមឃាត់ព្រះអាទិត្យមិនឲ្យរះនឹងលិចបានហើយក៏មិនអាចហាមឃាត់ផែនដីមិនឲ្យវិលបានដែររឹតតែមិនអាចទៅទៀតបើយើងចង់ហាមឃាត់ការពិតដែលវាត្រូវកើតនៅក្នុងជីវិតនេះគឺមិនអាចទៅរួចឡើយអ្នកដតីគេស្អប់កូនដែលគូឲ្យស្ដាយគឺកូនស្អប់ខ្លួនឯងបោះបង់ខ្លួនឯងចោលអ្នកដតីគេឈប់ស្រឡាញ់កូនក៏ហើយទៅចុះសំខាន់កុំឲ្យតែកូនឈប់ស្រឡាញ់ខ្លួនឯងធ្វើបាបខ្លួនឯងផ្ដល់សម្ពាធឲ្យខ្លួនឯងគឺវាមិនគួរគប់បីនឹងខ្លួនឯងទាល់តែសោះកូនត្រូវតែចងចាំថាអ្នកដតីឬក៏ជាញាតិមិត្តឬក៏ញាតិមិត្តនឹងសង្សាររបស់កូនគ្រាន់តែជាចំណែកមួយដ៏តូចនៃជីវិតរបស់កូនតែប៉ុណ្ណោះគេមិនអាចរស់នៅជាមួយនឹងកូនរហូតនោះទេឬក៏គេមិនអាចមកឈឺចាប់ឬស្លាប់ទៅជាមួយកូនដែរដូច្នេះបានន័យថាអ្នកទាំងអស់នោះមិនមែនជាអ្វីៗគ្រប់យ៉ាងដែលជីវិតកូនអត់មិនបាននោះឡើយទោះបីគេស្អប់ឬគេស្រឡាញ់កូនកូនវាគឺជារឿងនៃចិត្តរបស់គេដែលកូនមិនអាចទៅបង្គប់បញ្ជាចិត្តគេថាឲ្យត្រូវតែស្រឡាញ់កូនតែម្យ៉ាងបានឡើយដូច្នេះកូនត្រូវតែស្រឡាញ់ខ្លួនឯងឲ្យច្រើនកុំបោះបង់ខ្លួនឯងចោលព្រោះអ្នកដែលព្រមរស់នៅជាមួយកូនព្រមស្លាប់ទៅជាមួយកូនព្រមឈឺចាប់កើតទុក្ខជាមួយកូនគឺមានតែកូនខ្លួនឯងប៉ុណ្ណោះសិភៅឈ្មោះអីកៅសុផលវិចាមិះរបស់ម៉ែបងឥឡូវស្ដាប់រឿងមមណាកូនមួយទៀតបងច្រឡោះអត្ថបទតិចអីណាសាធុសាធុឥឡូវចូលខមមិនទាំងអស់គ្នាទៅបងហ្នឹងហើយរឹងមាំណាកូនកូនមាសម្ដាយក្រោកណាកូនជីវិតរបស់កូននៅវែងឆ្ងាយណាស់កូនមិនត្រូវបញ្ឈប់ដំណើរតែប៉ុណ្្នឹងទេនាវាជីវិតរបស់កូនត្រូវតែទៅមុខជានិច្ចទោះបីជាត្រូវឆ្លងកាត់ព្យុះភ្លៀង
รลกสมดอย่างนาก็โกนกุมจอจันไอซอกโกนายธรรมดาเตชีวิตแต่งแต่จูบอุปสรรคจังไอขมิ้นนันนาเกิดพอดบานลาแต่สำคัญโกนเตอร์แต่เริงมอมดำใบฉลองกัดเบียมาชื่อเจตโกนอาทเวบานโกนระบบใหม่โกนระบบใหม่ปุกแกนนะคือโกนปุกแกต่อสู้ปุกปีดอกสไนปัญหากรุบยางโกนระบบใหม่ปุกแกตรอมคือตรอมดอลตีบมพอดตรอมได้พิบเริงมอมโกนเตอร์จูยงคลุนไอ้ไอพอดไปพิบอันเทกาดอกขมังเงินในชีวิตนี้ไอ้บานนาโกนโกนเตอร์แต่เริงมอมไอ้บานกรุบกรอนดำใบบานจิตติปังสำหรับคลุนไอ้ปลุกเมียนนามันเนี่ยได้จิตติปังดอกประสาไกรอัมปีโกนคลุนไอ้ลายโกนนี่ไฮได้จิตติปังดอกสำคัญรบกโกนบกโกนต้นเฉลยตาเนตนาเกนังมกช่วยโกนบานนุปกมาอาจจะตีปังระบบโกนบานแต่เนื้อเป็ดปกไม้เนื้อเมียนชีวิตแต่ปนนกปกไม้มันอาจจะตีปังระบบโกนระหดบานเลยเป็ดอ่อนปีปกไม้เตอร์โกนเตอร์เตปังคลุนไอจุยคลุนไอปังคลุนไอเติบชีวิตโกนบานพลิสแวงโกนกบได้จำเปรย์สำแนงหรือได้จำกาบอนสรอนปรกกาบอนสรอนหรือเปรย์สำแนงเวียมันอาจกัดลางบานเตบะโกนมันสร้างเวียลางเตนุโกนจองบานพอลพลายพกาแต่โกนมันดำมันดอกสาปรุปูดปีข้างดามเตตาอ้อยตะบานพลายพกาหมอกปีนาเบยังนาบะโกนจองบานชีวิตมวยได้ละอประสาตอนแต่โกนปรังปรายสร้างวีโดยคลุนไอหายดำใบสร้างชีวิตระบะโกนอ้อยละอประสาตะบานดำดมโบคือโกนเตอร์แต่เริงมอมปลุกเพียบเริงมอมเวียคือจิรุเวียคือจิกรุได้ช่วยตบช่วยตรอยชีวิตโกนก้มอ้อยดูบานโดยฉันให้เติบมาตั้งแต่ปรับโกนจิรุยรุยแท้โกนเตอร์แต่เริงมอมบะโกนเริงมอมขมิ้นนันนาหมกจิจวนชีวิตโกนบานเลยใต้บะโกนต้นจิรุหายชีวิตโกนนังเตอร์เกมเมอร์งี้มันคันส้มออยเมียนกาลายโทเลกรอยเตียนนากุญแจคณะโจจัดนังไงเอาแต่เงียบยมชมมือไอชราอันเอาแต่เงียบยมโจจัดสดับไอบานชราอันคณิตสปอร์ตคอนโทรลแต่นังเมียนอ่ะแล้วดอลอัตบัตสูสูนาโกนเงียบยมได้เงียบยมโจจัดสดับชราอันนั้นสูสูนาโกนก็อันนั้นส่งไปได้ชมกันนะมาพิเปคละเมียนปัญหาโคลนเองจมูกการศึกษาจมูกการเรียนโซดการรู้เนื้อประจำทั้งไงมีปัญหาในปัญหาหนุกจราบบ่จังคือตั้งแต่สับคลุนไออ่านคลุนไอจังเตอร์ปรุแม่ท่านยืนยงทั้งคนจ้าอ่านให้ตั้งสับคลุนไอแม่ได้บ่สับหยกจราบแล้วนี่ทำไมจังสับสมเลยคลุนไอได้ปัญหาดิสันแต่มีตัวสับปงลายยังจบนั่งปีโรนาหลบบองจองสะดับหลบบองโทหลบบองปีโรนาเอาคนนั่งไงเห็นโยมสะดับเตอร์ดำใบบานเชื่อไปย่อยตึงออกนี้ดังโยดังตึงออกนี้นะพ่อโทหลบบองสะดับเตอร์ปีโรนาหลบบองให้จองสะดับตีดโอนมัมเลิบมัมบอร์ไรโอยันยมเซชราในปอบานหลังปีรอยไปอยู่เชียงไงแล้วดอลซูซูนาโกในปอแล้วจำสดับตั้งอักเนียเตอร์ในอันซูซูนาโกในสดับได้ยันยมสมนุนปอชรานเคลียมันอัดไอ้ปอเบอร์เซนเชียโจจัดขนมการไลฟ์ตัวแบบนั้นจำเปิลมุนนังไลฟ์มานังปอฮอสเตทเทอร์มวยในเลอเพย์นึงจังนั้นนะปอจำฮอสเตทเทอร์ให้ยันยมอาจไอ้ดังทานมาเตาไล่มองประมาณให้ไอ้ได้จำสตาร์ตังออกนี่เด้อพอส
ดับลูกบองรูดมีนกำลังจัดเพลียมอสันทุบบ่นะประมาณเยอะนั่นคือช่วงนั้นมาเพียบอัดเสิร์ฟบานเจนวิดีโอเต้บ่ชายชายก็สุธาตัวบอดดมไรซ้อกรองบัดดมบองบ่แคดบัดดมบองนั่นไงสำหรับยืนยงจังสกอลทำไมไอ้เนื้อแคดบัดดมบองบ่ไอ้มาเลงไอ้บ้านจังมาสกอลมาไอ้ยันบ่ไปรู้นะคนจ้าใส่หันในกะฮัลโหลจัดดอลซูซูนาโกะในบ่จำรองจำกับตอนตอนนะเนี่ยกับพงตุนสนานั่งกับตอนอาตนาบ่ยังเนื้อสัมติเตอร์เราทำมาสมเสียครูนายมวยพอจำแต่นี่อย่างนี้เงี้ยเดี๋ยวเราสดับนั่งกับตอนอัตนาติเตียดดอลซูซูนาโกนตั้งวิจารมาเลือกตัดจัดโกนนั่งอย่างนั้นยังสดับอย่างนั้นสมเสียมวยก็น่าลูกบอลใจพีพีสไลต์โต้เคเอขยมโจจัดสดับนะพอสาธุนะสาธุมันตนาเตจำสดับลูกบอลหนึ่งนั่งไงพอว่าเราหยุดอยู่เมื่อชานหลังใบรอยไปอยู่เชียงไงพอnhiều nhiều nội trong sẽ đạm nơi nơi châu không bên cho mùi máu nè ngay không bên thời trong sẽ đạm tới ta lời nắng cứ ban hái vỏ còn mọi nhiều nhiều thà ấy dù để cún ngày nhiều nhiều mà làm bởi sẽ đạm nhiều nhiều trong sẽ tệ mà đấy không cả sẽ đạmกุมตอนเกิดตนาแวงช้ายอย่างนี้ผมสะดับมาสมเลงแต่ทำไมเติบบานเลยซูซูนาโกนโกนมีมาได้ชีวิตโกนลงบ่าอยู่เฮยโกนลงบ่าบนโตตีดก็เมียนปัญหาไอ้ไดนาโกนปรุภิบลงบ่าทเวไอโกนใจโตสูการโตสูทเวไอโกนรังมวมเพียบรังมอมคือจิตติปังระบอกลุนไอนาโกนโกนเตาจำทาลุมบะเปลนี่คือดำใบสรนกเปลกรอยต่อสู้เปลนี่คือดำใบหยอกจกใจเปลกรอยเอาแต่โกนเมียนจัดอมนอดอัดทมุดต่อสู้พิจิมขมิดอุปสรรคนาโจลหมกเฉลี่ยเฉลี่ยชีวิตโกนบานเลยการต่อสู้ประกอบด้วยอดดำกระเตะคือจีอาวุธดอมมุดสรุปได้ปุ่เชิดบ่มใบทมตันคืออุปสรรคอ้อยใบบะบานดูชนะโกนเต้าต่อสู้ตะมกเตียนาโกนดูชนะโกนเต้าสู้ตะมกเตียนาโกนปนเลือดสมัยในชีวิตกำปองแต่รองจำบ่มพลือชีวิตโกนหายโกนเตาแต่ปรังคือปรังดำใบชูแต่จำหยกปนเลือดชีวิตนกอ้อยบานโกนนายสมโตได้ไม่ขาดแต่เพียบคนช่วยชีวิตโกนกำอ้อยลุ่มบานไม่เมียนแต่เปลี่ยนแต่ต่อสู้ขนมการศึกษาเรียนสูตรหรือต่อสู้ขนองการทเวกางงีกรุบยางดำใบชีวิตโกนบานละอประสาตายปนนกตูจิตทัดในขนองกาละติสนาเกาะดาวิก็โกนเตอร์แต่คอมเปรงแปลงคำหมดสังกัดจัดยกชนะศึกได้ลมบาอ้อยบานนาโกนโกนเตอร์สำลังอ้อยเวียนชงไงโกนเตอร์สำลังอ้อยเวียนชงไงได้ชูตะการโกดาได้โกนจังเตอร์ไฮดำนามวยจุ่มเฮียนมวยจุ่มเฮียนระบบโกนเตาตายประกอบโดยกุมนิดได้เกิดบาลโลประชีวิตนี้นวแวนชงไงเตียนนาโกน
บกคนกัดสาสาดำเนินชีวิตบกคนนั่งจูบอุปสรรคมันคานเลยแต่ตัวยังแน่ไม่เมียนแต่เปลี่ยนสูนักคนบุญยังโน้มเอาดำเนินชีวิตคนบานดอกคนใดคือฉันเตะเป็นจัดนั่งเถื่อดำเนินวิริยะพยายามได้ตัวมุกสกจัดอันเชื่อใจก่อนจัดตะยกจัดตกดะขนองเปรตเดทเวดมนาวิมังสาเกิดตรริปิจารณาดอยปัญญาสมารดายขนองเพลเดคลุนแองกมปงดาท่าตาเพลเขาหรือเพลตรึกมอิสกมอิสไดกรอยเปรตดาเพลเขาโกนตรึกบรรโตดมนาดาตมุกดอยริจเรียโกนกมสไดอัตเตตกาแต่คนเติบชียิมทั่วปัจจุบันนี้อ่อยละอดับใบบรรโตเตออนาคตดับพลุสว่างระบกคนนั่งไงบ่อันนี้จบไปขนมชนังคือเมียนใบขนมกายคือเมียนใบโดงให้ขนมใบโดงคือเติบแต่เมียนปิดท่าต่อสู่บ่ไม่นั่งคือยันโยบานโจตุสนาจราอันบ่ปนัยพายจะอยู่ไปเงียบยมจังตัวเองเอาหายบ่นั่งเงียบยมได้โจทุสนาสดับหายเบอร์ธาอัตโตนบานสดับอัลเลเตอไอเซตุกสดับไปกราวิตบานนั่งไงเบอร์สันไปกราวิตไอทำไมอัดลบลายนั่งเตยจังงั้นนะบ่โจสดับมาหายยังเซตุกสดับไปกราวิตก็ไม่ขาดบ่โจมาก็ไม่ขาดจังสำหรับเงียบยมปวดบริษัทต่างอคเนียจังอุปธรรมตรตรงธรรมตีนไออาจวนลิงในคังเลนังบ้านพอลิงเตเลกรามนั่งดับใบเหยียดโยมโจรมจมในธรรมตีนมันจราอันเทพอดับใบกมอ้อยทั้งมลตะเลยเหยียดโยมมันเนี่ยมันเนี่ยไอจังนั่นพอนั่นไงจังอาโจรมมันเนี่ยมาดลาปีดลาเต้ดับใบไอไพธรรมตีนไพชินบันีออฟฟิศซอลนี่ดำเนินการตมกติดพอนั่นสำหรับยันยมชราทลาจังโจรมจังอาจวนลิงนักทางเลยนักบานปอเมียนชารีนิวอินเทอร์เน็ตสโลว์อ๋อเมียนเน็ตสโลว์อินเทอร์เน็ตได้ทั้งปอแล้วจังสดับไปติดปอเอาแต่ในยันยมสดับไปบานชราปอให้คอมเพล็กซ์รีแอคชั่นปอรีแอคมาชีสติ๊กเกอร์นั่งมาปอมกเด็กคนมุนชานอ๋อยายเริงมุนคือชานปอชานมกอกระเนี่ยนิ่งจูบใครกันแต่ยามจันนังเตปอในสับเพลิงแล้วยังสดับอัตบอลมวยเทสให้ทุกมันนั่งดูเพลงติดเตอร์ดับเบิ้ลบาดไงมวยเขมรมาคนเอ้ยสรลังเกจับพัดดามจ่าเชนจอลเยือมมาดองมันเนี่ยมาดองมันเนี่ยบันดาบันดาเฮยเนี่ยคลาเตอร์บานเลียตายเนี่ยคลาเตอร์มันบานเลียส่งใบตายมวยมันเชนเตอร์หายก็สงัดบัดดำนังโซนเชิงมันดังจิตเตอร์ตีนาลาวิแตงเนตเตอร์มุนแตงเนตเตอร์กรอยให้มันยูมันประกอบจิตจะจังจอกโดยคณีปุตบัดเยิงมันอาจจะรู้ในจมุยคณีระโหดบานเตยกงมินทั้งไงมวยได้ยังใจพลอยคณีดาเรียงคลุนเปลอดปีใหม่เตยกนตรีนรุนในอ้อยบานละอทเวจัดอ้อยรังมือทเวจัดอ้อยรังมวมมึงมัดคลาแฮนเต
ตรากอสังคลุนอ้อยเมียดดำไลดาวสังคมจิตปรังระแซมียดอ้อยบานประไปทลายธนูเมียนสมาระใดกรบเปลขนมกาเทวดำนาดาวนเลวิทัยจิวัตรบกโกนโกนตรายเจอัดทนกบเนตเดตัยเกอันเมืองยีโกนบานแต่ดักแคดโกนกุมเมืองยีคลุนอันอ้อยซอโกนเตลตายเชียวมนุษย์อ๋อได้สมอสอนังเนตเดตัยได้รู้ในจุ่มบนคลุนโกนเบิดไงมวยขมิ้นมาในขบายเมื่อไทยโกนเตลคลุนสระลังคลุนอันอ้อยจานจานกุมยกคลุนอันละประโลกเชื่อมวยนังเครื่องยินอาเพียนยามาสุราเมรัยได้จิกเครื่องจงไรในขนมสังกุมกุมขังเชลชาวจระเหล่าตอดโตเตลเจตุกอารมกุมโยลแต่ปิจัดคลุนเองเตลโยลจัดเนตเดตัยพองเปิลไม่จะเจนเตลกุนเตลเจสระลังพระโอนสระลังบองกุมชลุโตคเนียเตลสามกีคเนียเมียนเอาไว้เต้าจะช่วยคณีเต้าวิ่งเต้าหมอกเอาไว้ได้สำคัญก็โกนเต้าแต่เมียนตีปังสำหรับคลุนเองปรุโกนมันอาจปังมาระโหดบานไหลชีจงกรอยมาจงไอโกนเชี่ยมนุละอชีโกนละอชีบองพระโอละอชีซะชีครูนังเชนเนตดักนอมละอชีปรดละอในยายรูมไม่จ้องไอโกนเชื่อมนุหล่อกรบรุภีบตั้งอ่อนาโกนเปลอดปีใหม่โกนเตาตายทายคลุนพองระตากายจัดกลมอ้อยสาวมองทายพระโอนทายบองพองแล้วคือเนี่ยโยมไอ้คอมเมนต์แบบบ้านพอทำงานงานคอมเมนต์คลายจันดาจันดาไปรู้นาลูกพ่อโอนกันนะส่งกุมจอมแมนนะโกนโอ้อันหายพออันจับมันนั่งพอโยมใส mây mây ariya ra nhóm con đã thoại bằng công pi chầm ngày chầm ran po bóng sợi po chầm ran po số phiệp khoa cả đây sờ lành bị rôn na lục bóng sát thụ po sát thụลูกบอลส้มกำนับเนี่ยมาได้มวยลูกบอลส่วนกันยามันนักบานอันไหนปอลีซาดิคนสันตามอคนปอลูกลายอยู่โอ้มันเนี่ยจังสดับอยู่เด็ดไปจะมามองเอ๋มาเตอร์ปอสโลนนะลูกบอลสีทอนลูกบอลบดมองมันโอ้อาจจะยืนยมเนื้อสดับยืนจานติดเตอร์นังนับต่อไอเรียงยูติดสไลเนียงมุกดอลให้ลูกบอลมุกดอลให้ลูกผู้สัตย์สนามมนังไงมนจานซีเอ็กกิมฮอนไปรู้นะลูกบอลในสัตว์ถูกสายนั่นคือไงพอสดเสริมจังได้มาลายอย่างไหนหายเด้อเพื่อจะมาตันเดย์แต่ไงใส่หนังไงอย่าติดเด้อพอจังเติบไอ้บานหลายบานเปโรน่าหลบ
โอนเนาะลูกโอนเด็ดลูกพ่อโอนอยู่ไหมจ่ายจ่ายเพียเปิดเมียนบันไดในกบายเติบดังครูนทางเมียนน่ะสลายยังเตะใส่ใหม่ไปรุ่นน่าลูกบองนะแล้วอันพลอยชีวิตไอ้สระมวยปะอ๋อพลอยชีวิตอันนั้นแล้วพี่ยิ้มยืนยิ้มนาโกนนั่นไงพี่ยิ้มยืนยิ้มนาโกนพี่ยิ้มยืนยิ้มนาโกนโกนมีมาได้เปิดได้โกนยืนยิ้มไปพบโลกแตงโมคือสระสะอาดนะตายไปพบโลกปลายจิกมังงงิดขมิ้นปนลือระสมัยคือเราไปได้คนเฝ้ามุกกระยาประหัดโดยชนะหายเติบมาจ้องไอ้คนเชื่อยืมยืนยืมไอ้บ้านชราญยืนยืมได้เพียบชื่อเจยืนยืมเปิลคนโจกใจหายคนยืนยืมเปิลคนปราใจได้คือคนยืนยืมตัวตัวสกอลในการปิดหายชีวิตระบกคนนั่งมีนสมรภูมิโดยจิปแกบัสนจีคนยืนยืมเช่นนี้ตุ๊กใบจะจูบปัญหาในขนมชีวิตก็ดาวิก็คนเตาตายยันยมคือยันยมดำใบเลิกตัดจัดคลุนไอนาโกนโกนกลมโจจัดเฟิร์มมกกระยือไปให้ก็กลมใส่ขังจานไปได้ปรุเปลโกนขังมกระบอกโกนคืออักระเมินนะกาคังจานนอมไอโกนฉับจานาโกนเปได้โกนยืนยิ้มมกระบอกโกนเมื่อเต่าโดยเตวบดเตปธิดาแต่เปได้โกนคังกาลนามกระบอกโกนโดยจะปรีใบสายอีจังเองไม่จ้องไอโกนตัวฉลองเมื่อกันเจาะเปได้โกนคังมาดองมาดองนุโกนนังเคยทามกระบอกโกนกูไอคลายปนนามนุษย์ได้ปูกายคังปูกายเงาะโง่คือมันกูไอสระลังเตนะโกนโกนนายการยืนยมนี่จีอสดเพียบาลโรคสาวสาวระบอกเนตเดตัยบานนะโกนเนตได้กำปองเมียนตกในเปได้เคยโกนยืนยมได้เกย์อาจจะสายตกกงวาลบานปรุแต่สนามยืนยมดอสมอตรังระบอกโกนดิฉันเนี่ยสมโกนยืนยมดั่งเนตเดตัยดอยเมตาอันนัดนั่งโดยการเลิกตัดจัดก้มยืนยมดอยบังกอบเพียบปึ๊บปลขนองจัดอิสานาโกนบะโกนยืนยมดั่งเกนั่งตอบสนองการยืนยมโมโกนบิงเกอาจวีดำไลโกนบานท่าโกนชื่อมนุษย์แบบนี้ตามมารยาสนามยืนยมดอกบอริสต์ระบกโกนโสมโกนยืนยมเอาชราเฉียงข้างนาโกนเชียร์เยี่ยมยืนยมเอาชรานาโกนปรุการยืนยมคือชีเอาสดไทยรักษาสมรรถระบกโกนเอาการแต่สระสะอาดนักมาหน่ะสดับเตอร์จันไทยลีซานานารินเวโรนาสัตว์สัตว์จันสไลเปอร์สัตว์ไมลอนลีสัตว์เวโรนาลูกบอลโซสุเพื่อนโยมใส่สุเพื่อนเวโรนาลูกบอลสัตว์ลูกบอลนานานักบัตตาบองปอในกรงบัตตาบองในวอดอเมริโซนั่นไงจังสำหรับยันโยมได้จองโชว์รูมโครงการอุปถัมภ์ตรงตรงคอมเมนต์ไอ้อาจวนตามเทเลกราฟนักขังเลยดีสครับสนักบ้านปอนนั่นไงผู้หญิงโยมมีนการนาคนใจมีหญิงโยมกดบานโชว์รูมได้มันบานโชว์รูมเจือคายไอ้เต้แต่หญิงโยมยังอาจโชว์รูมประจำคายหรือก็รอคายก็บานปอนตามตึกจัดทีจังนะปอนราสุกุลทีสัตว์สัตว์
รันปอนตัวขณีเราวอลแต่สับสมุดมันดังทะลุปอนวันนี้ไล่สาวปอนสันทุปุถมาเจสมุดได้เพียงจะรังคืออัดเจแต่มันน้องสกอลรู้จิตจิบุตรนั่งไปยันโยมเมื่อเพย์ทไม้กลมสำนองปอสมุดปอนคืออันอัฐบอดอบรมสำหรับยันโยมปวดบอสันมาอยู่บนจนต่างออกนี้อยู่บนจนอยู่บนนารีบองโอนขมิ้นขมิ้นยังสนับจ้าจ้าบอกบ้านคณะส้มอ้อยลงมาจ้าเจนกำนับรอรอรอสัปดาห์เมย์เฮียงสัตย์เดี๋ยวแต่คือมันบานเจนรอทั้งไงแต่บ่ปัจจัยอาจหนึ่งมาตัดนักบานปีใบตั้งอย่างชันบ่บริบูรณ์ศึกษาเรียนสูตรพองนะจังคือส้มอเมริกาอุปถัมภ์กรมตรอตรอตรงน้องกาบซับไซต์ทอมมาเตียนปอปีสำนักการนายคนจ้างเย็นยมต้องอัพนี้พองได้ปอดำใบดำนายการตัวมกติดแบงลบบองนักแข่งนาได้บ้านบนเทือนพลบนเทือนป่าตาบนเทือนทมานักแข่งบัตรบองปอกรองบัตรบองแต่มันน้องเพื่อนน่าลบบองจองสลับเตียนราวีสดายลีหายโอ้ลีตนาปอลบบองนักวัดนาวิงนักวัดอเมริโซกรองบัตรบองโอ้ยมกันนะจังยมจังกันนะจังสับเรื่องในเตียนตั้งแต่ตื้อสมรานโพธานติจิตเตอร์นั่งเป็นเรื่องในเตียนในเตียนใหม่พอเรื่องในเตียนปีใหม่ตั้งแต่ของสับเพื่อนี่ก็เป็นเรื่องในเตียนนะกำศนะเรื่องจัดเด็กจับเด็กจับแล้วอันตบอดนี้สมรานยังจีเนียเอาช่างไงปีเตะช่างไงปีปกไม้อันตบอดนี้เป็นจุดน้องเชิงท้าหมกเตะยืนบนนาโกนหมกเตะยืนบนนาโกนจังยันยมสนับเต๋อเมกเตะยืนบนนาโกนโกนเอ้ยโกนเคลียดช่างไงสลบช่างไงสลายช่างไงปกช่างไงมาช่างไงเตะสมบัยเตินเอากันดอยกันแดงไอ้กามันเนี่ยเองโกนประกอบเชียปีบ้านหายเมื่อเตยปรุตัยดำใบอนาคตเมียนชีวิตอดงอดำเติบโกนเตยแต่ต่อสู้บ่โกนสู้ตัวมุกมันรุ่ยเตยโกนมกเตยยืนบนมกนาโกนปกมาเนรรองจำปกมาเนรรองจำตัวตัวโกนกรุเปลโกนหดหายโกนสมระคลาเตยกุมคอมปรังไปเอ้ยเตร่ทายสกปรีบขลุ่นเอ้ยพองโกนเตร่ยำอ้อยบานกรุบกรอนโจลเกงอ้อยบานเตียงตัวกุมกิดเอ้ยฉรานปกมาเนื้อไอสกมันเอ้ยเตโกนกุมบารอมเอ้ยเมื่อทายขลุ่นเอ้ยอ้อยแต่ละอ้อเตอร์บานหายนะโกนเปิลโกนชื่อโกนเตร่รกทนำเล็บเปิลโกนเมียนปัญหาไว้ก็ดอยโกนเตยรกแนะนำมวยเอาจุยดอกใส่บะโกนเมียนอารมณ์ทางคลุนไอ้กำสัตไอ้กาหรือก็เมียนสมเปียดขนมกาศักษาหรือกาเงียโกนหมกสมระนึกเตยยืนหมกมาหนึ่งเมื่อไทยโกนเตยรกบอกยืนจำเป็นหนึ่งโกนคอมพลีทหนาถ้าโกนเมียนเตยเมียนกรุษาเมียนปกเมียนมาจำพอดอกำลังจัดอกโกนกรุบรังมอมนาโกนมาบารมปีโกนกันไลน์ได้โกนรู้นมันละอทว่าไอโกนปีบะรู้นมันสกสรูลมนุจุมเวงคลูนสดตายมนุอักระทว่าบาปโกนมนุได้โกนสลายกบฏจัดโกนหรือกันแรงการงี้เมียนปัญหาทว่าไอโกนการอรกสเตรคขนองจัดปิบะทว่ากาสมโกนหมกเตะยิงเวงหมกนาปรุเตะยิงเจียตีกันแรงดอกเกาะกระไดบ่มพอดสำหรับโกนเ
เตะโต้ขดายทอมขดายเตี๊ยบขดายขปูขดายเตะทมอขดายเตะเชอขดายหรือเตะบังสลักขดายก่อนในแต่จีก่อนแรงเกาะขดายสำหรับโกนปลุกเตะยืนเมียนปกแม่จำไทยตอมโกนมันมีคนจะสมนมปอคนมาได้หมดบ้านอ่อนจูจูนาชมจูนาดะอิโมจิสาธุสาธุสุพรบัดบองยมบอช่วยจับสับลูกบองเตะนึกเตะให้ลูกบองนิดนิดตาหนิดตาบอเราเห็นยมจังสตาร์เตอร์อ่ะพอเราเรียนยบได้ยมนัดมาพิบสมรัยนะพอมองดับดับปมพูนในตีให้ละเอียดยมโจคอมเมนต์ต่างๆคือเต๋อพอเบอร์สันจังสนับติดไอคอมเมนต์หรือก็ได้จีใบโดงหรือก็เม็ดใดนั้นไปแจกพอจังสนับเตี๋ยวบองไตไตเพลงนี้มาทบดักตั้งไปอยู่ได้ไหมตาละคันคันดักมวยยะทมปอจำรานจำรองสัตว์สัตว์บนเทินปลาช่วยจัดสับลูกบอลนะแล้วสับอัตบอดเงือบลางโกนมวยบอลนี่เราไปน่าได้ยังกงปงแต่จุปัญญาทมหรือกับปัญญามุยน่าได้ทัวร์ยังบาดตัดจัดมันจองบันนาบันโตดมนาตัวหมดทีมันไอดอสไลปัญญาขนมชีวิตบ้านจังอัตบอดเงือบลางโกนนี่คือหล่อบอดอัตลบอันจะดองให้อัตตอนสังเตไอลูกโอนพันยาตายาปัจจุบันนะยมโจจะสดับลูกบองในเตียนเรืองเงือบลางโกนโกนจะตีสโรลังชีวิตแน่นาได้ทามันได้จูปัญหาคือมันเมียนกรบชีวิตตายเมียนปัญหาการสโรลังการสอบกบจัดโตจัดสกนังตกสดแต่เมียนในขนมชีวิตนี้ตั้งอ๋อโกนตายกระทาโกนตกนะลมบาณนะตายเมียนมนุชิจราณเมียนศึกใดตกลมบาคลังเชียงโกนเตอร์ตีดมันเมียนเมียนตกแต่โกนมันไอ้ไอ้นะเรียนตัวตัวสกอลกาปิด
ชีวิตโกนนังบานละอประสาคลายก้มระวลแต่ได้กาตกเงือบลางมอกนาโกนยังทเวดำนาตมกตีดก้มปรุตายเสกได้ตกบันเตกบันตุยทเวไอโกนชบดานุตาเปลนาเติบโกนดอโกนได้เปลนาเติบโกนบันศกทมหายตระรังมอมลางกมอ่างยมอ่างตึกพเนจอ่างได้การตกเวียมันแมนเชียดมนอสไซละอเตนาโกนโกนกมโจจังนังเสกได้ตกกมเอาเสกได้ตกเวียเจเอติปอลคลังมกเลโกนโกนเตร์ตะยกชเนเลวีอิบานโกนเตร์ประชังนังเสกได้ตกโดยการฝึกหัดอบรมจัดตามใบประพุทธศาสนานังทัวจัดเอาสบายสบายตามแบบสมาธิบงไว้จัดกลมอ้อยกระจานสมรูลอารมณ์อ้อยบานสรูลดอกดังหามมวยมวยอ้อยแวงแวงหายโจโกนปิจารณานังตามดันขจรดังหามเปลจันนังเปลโจรบกโกนหายมีสติสมาระใดชนิดกลมควอลควายเรื่องเอาไว้ตังอ้อจัดตกทาโกนเลยก็ตายมันในเองขมิ้นระบบได้คนเตาหุงหายขมิ้นมันดูได้ทั่วไอ้คนสลังขมิ้นมันดูได้ทั่วไอ้คนสอบให้หนังขมิ้นมันดูได้ทั่วไอ้โกนการตกทั่วแบบนี้เรื่อยๆนุชจัดระบบโกนนังบานทูสบายคลาเหมือนแขนเมียนตกลมบาไอแต่ตัวโกนเอ้ยกมโคจัดอยู่เป็นบายก็มันนึกตึกมันเสร็จระวลยมแย่ได้สระนอชีวิตกูวีแบบนี้เองเมียนเรื่องจำบายทลายมันออกขมิ้นนนักมันเนะเกิดพดซอมนุษย์สัตว์ตึงออกขนองโลกาบาโกนระวลได้กระตุกตาหนังบานสกมกปีนากรอกลางเอาฉาบประยับราจูดตึกเนตราได้ตมุกโกนดูลคลุนไอกรอกคลุนไอพยายามปรังปรายกลมสงกกเพียบโจกใจโกนนึกขังมุกตรตาสมรกตอออยดอลพอสมอนุโมทนีไปรู้หน้าลูกบองไตไตนางไอเซมันแอบมวยเด้อตอนปิดมันดีรอดไปรู้หน้าลูกบองสัตว์ถูกไม่ลอนลีลูกบองแฮนด์ไว้โอนใบปีปงมาได้ปีตัวจังลูกบองพอใบจังใบยังไม่พอปงมาได้ก็เติร์ดทัวร์การช่างให้หรือก็กดแม่ระนาพีบไอ้เจ้าเยอะไงจังนะพ่อนั่นไงก็ตัวทัวร์การช่างง่ายหรือก็ในช่างง่ายไปเยอะบนเทือนป่าเสียสละบองบอสัตว์ถูกเสียกันยาจัดแบบหนึ่งบ่มสรียังโยมไอคอมเมนต์บ้านบอกจำทำไมอ่านคอมเมนต์พี่รุ่นน่ะลูกโอนมันน่ารักทาร์พารันบอกสาธุโยมเราเนียนโยมเราสตาร์ทติดลูกผู้สมุดบุบบอดมอกุนเจ้าถ้าจะสมุดเตะถ้ากลมอาสมนมโพสสมุดต่อแล้วสตาร์ทชื่อกำนับสดมาดองก่อนอ
กุลนักแมนนะยบยนแสนสงัดบัดเตียงระสมัยจมโนเรตรัยตรจักกายาสมลังเมอบกายเนลเวหาสังเวอัตมาจันดาจมบายสังสมเลงจังรัดใส่ยมละเวยละเวยเอาตรงขยมเอ๋ยสรณหัวทลายเคลียดช่างไงปีมาได้สรกภูมิคลุนเองตีทานก่อนไหลได้พระดอกกำเนิดปรุตายโครซานานเนี่ยเมียนกุลไม่รองเตรนขัดคอมบังการจึงจำระซาตั้งปีโกนการบานพระดอกกำเนิดอ้ายเมียนชีวิตเปิลในรูปโกนบานจุมรานไวแตงปรอแตงใสมันบานเนยจิตเคล็ดช่างไงปีใหม่กูเอาอันนัดโกนไตเด็กกิดจัดนักดอลมาสระนักลุนนะพลาหมอกสระแกขมิ้นเปิลตมเนยเนยหอดอัดละหายรอกประจูนมาได้ลงบ้านเนยใสแตงจัดนักมาห่วยจ่าโจรีโกนสระตึกพเนดเด็กนึกไม่คลังโจลชนามคายปรังโกนนังปูปีหมกจูบเนะมาได้บังกลมบาตีองพโอนจุมขณีเนียเปลขังมุกใต้ขนมเปลนี่โกนนึกแม่นะปรุโกนดังจุบะทำไมเมนตกตังปีรูปโกนกอมปรีเอาปกโครซามันสกปรุตายกรอไกรโกนสู่กัดจัดทวกาสรกชงไงเคลียดจะปีมาได้ปรุจัดอารมณ์ไปขัดคอมรกประตูหยับมาได้กระไดโกเลยจังจำเมียดาครบยางดับใบโกนกำนาบเอารมหลอนนะคลังนาสัตว์คมคลุนไอเตดท่าทางในประกำนาพลาสมบูสัตว์สัตว์เตียนเมจจะสดับจังยมลบบองลูนกรอละอจัดเนี่ยกรอตรดอรูเตียงเวตนีทเวกามันเรียจึงจำชีวิตรูในขมินตรบกูเอาอันนัดแต่ในขนมจัดเมียนการต่อสู้กรอจสมบัติตายกรมกรอจสมบัติตายกรมกรอจัดขนมพนอดกุมนัดเตรเมียนกัตยูดังคนไม่เอานังดังคนครูกรอนเออมันอยู่เปิดกร้อยนังศกการมองกรอตรอบปลุกคลุนคว้าบนสร้างปิจิตมุนมันบานสมรกยังเติร์ทเวบนประมูลกบตกกุมเอาจิตมุกสกอลเปียทากรอประประดกางีได้อาจเฟอบานตายโสมหามปรานจมนูนมันละอทเวอไว้ก็ดาวอ้อยแต่สมอสอปรุไอ้กุนโทมันทัดเลยตรวมเมียนเอาไว้กรบยางตายจัดกำนังประกอบเจจังเนี่ยกรอละอกบทเวอบอนจมคณีสมโบยิดรมตุคลูนกมสัตตายจัดเตวดาโยกประทอทลายทมเจจมบองเงียดจีระบองจระขนองศาสนาโกรบประสังก่อสร้างวัดวาสมจัดจระพลาอนุโมทนีสาธุลายฮีจิมสาธุเตียนไปจ้าโกนปื้อในแคดกระปงสปือสาธุ
ปรุงนะคุณจ้าถ้าเรื่องเงินอุบายจะสมรักเอาให้พอวัวเรียนอยู่ได้หายถ้าสรุปนั้นคือถ้าโจลสมรักเอาให้ดังก็เหมือนดังแล้วบันดังจ้อยเนื้อมบันไดบนดังไปจับเนื้อมจังคอมเมนต์ไอ้ก็ไอ้คอมเมนต์บ้านมาดังอันคอมเมนต์บ่คอมพิวเตอร์ออฟเพลิงบ่นาตาลูกบอลลายหยุบเชิงมาเลยดิคนต่อสู้ดังใบจุบกรุษาหนังไงทำปัตมาลายต่างมองบุญแล้วมองดอกเชียงไงเห็นยมคอมเมนต์ไอ้คอมเมนต์บ้านสะสู้ไอ้กับบ้านนะพ่อมันนำประจบไล่พวกเห็นยมนำใบชันขณีได้พ่อยมให้ลูกบองไม่ลอนดิโอเมนะยมเตียนจันไทยนึกจำสลับตาลูกบองยมสลับให้ยมนึกไม่แปลได้ยมมันทุลอดปุกกลสุดทุนเตียนเตียนไปแจ๊สสลับบันต่อเตียนเตียนโอ้ยมพอลาสมบูบัวคนชราโยมได้บานเนื้อสลับมาก็นามีนตกแต่บิบาในเยยนามีนตกลำบากไอ้ยังไอ้เอาอยากจะเตยช่วยดัสไซหรือก็มัดแผลบงโพนะก็มอยตกแหละตกน้องจัดบ่หรือไอ้ยอมมายังมีนปัญหาการทุนนั่งไงจังสำหรับยันโยมบทบาทสารกับวงตุสนานี่จังสมนี่ธรรมดาลิงสำหรับยันโยมอุปถัมภ์ตรอตรงธรรมตีนไอ้จวนตามเทเลกราฟขังเลินบางลิงขังเลินนั่งบ่นั่งไงดับใบบ้านอุปถัมภ์ของการตรวจตรงธรรมเทียนกับสายตื้อพวกเรานั่นคือตรบังอินเทอร์เน็ตไฟไฟอีจังนะพวกให้นั่งทลายเพลิงทลายไอจราโดยยมปงมือนั่นคือบังเพลิงได้บรรทออติเตอร์หรือบังปิดไปรู้นะกำนับนั่งชีวิตวิบัติมาหรือบังไตไตจังสดับบนไตเตี้ยละบองออมไตเตี้ยนะเราเนื้อจังสดับมันเนี่ยบองวันหยุดยมเสียไตได้นั่งตาบัดเสียตามันตาประมาณตาใบร้อยสุขสบายอ๋อสาธุสกปรกอ๋อสกปรกควักได้สลายสกตกนั่งลีลอมคณิตได้พอไม่ไว้ให้ลูกบอลจังได้สับนึกแมนนะลูกบอลยมจังสับตีก็น่าให้เมรอมท่าสราวก็น่าสับให้เมรอมท่าทูสรูทูสายนองครุ่นนะนั่งไงจังคอมพลีทยันยมโจมาสดับหายจอยไลน์เพจโฟโล่นั่งดัชนีซีฟเฟอร์ตั้งออกคณีบ่ดับใบบานสดับกำนำอบรมปทโออบรมอันตบอันตบอบรมนั่นคือบานมุนเกะนะจอยไลน์เพจ
นึ่งช่วยไลค์เพจไอ้ดักฟอลโล่นึ่งชร์สัญญาซิฟเฟอร์ป่ะแล้วยันยมนักคลาดดักซิฟเฟอร์ป่ะแล้ววันที่จังสดับติดจำมืออันอัตบอทมาอัตบอทติดตัวป่ะนับไปมุ่งนึ่งยันยมอุยยันยมคอมเมนต์ชาร์นป่ะมันบันโตบันเตจิตเตอร์ลูกบองส้มกำนำมวยหมอกลูกบองอันนั้นกำนำไอ้ที่นั่นพเป็ดแม่เออพอท่านนำเรศาจัดโกนจิตติสรลังได้ชมุทาจิตตกหายคือมันเมียนแน่แน่ปรัชนาลายปนตายกรุบคณีก็ระเมียนตกจบตามเมียนตกคลังเมียนตกแต่แจแต่เมียนจิตธรรมดาแตงได้กรุบคณีเตียงได้กรุบคณีมันปรัชนาหนูเองตกเมียนปียางคือตกพลอยกายนั่งตกพลอยจัดตกพลอยกายระงบบานโดยอาหารเครื่องเสลี่ยแปะตีนอาศัยนั่งทนามจิตนั่งทนามกายโรคไอตกพลอยจัดเว้นเตอร์ระซาโดยประทัวประทัวจิตทนามกายโรคพลอยจัดจิตทนามกำลังจมนุยอจัดเมียนกำลังเมียนสกปรกละอนั่งจิตติปังพลอยจัดมนุษย์เยอะกาเดเมนโรพลอยกายบานอาหารบานทน้ำจิตดาวหมกบริภพท่าระษาก็สงบระงบเตยนโรพลอยกายนุไอจมในโรพลอยจัดเวงคือจำบานเตยแต่ยกประทูหมกระษาเตปานสักใดนี้คนเติร์ดแต่ยุลในอ่อยบ้านชุบไปมนุษย์นะได้เหมือนเคยการปฏิชนะมนุษย์นู้นเนปได้เมียนตกพลอยจัดการหลังก็เรมันจะตกโดยประจักษ์ตีปึงสอกใส่โพลริบรอบหรือก็ใส่โลละบนตัวนี้บนตัวนู้นจำในมนุษย์ได้เมียนปัญญาดังตกพลอยจัดท่าเจริญเราเมนสดับโทรเรียนโทรปิจารณาโทรนั่งปฏิบัติตามโทรดับใบระซาโรคจัดอดูเจริญอดูเจริการระซาโรคพลอยกายแดงพอเราหายก็จะแนะเมียนประโทรจะตีปังส่งใบจูประเทศเชื่อมวยนั่งตกก็ไอ้กำจัดตกขนมจัดบานนั่งไอ้จะระซาเสกได้สกบานขนมชีวิตได้จะสกประจักษ์ตัวเตี๋ยทองกาพิบาโรคพลอยกายมันระวัยทักเมงหรือจะลายเอาแต่เมียนจุงือคือเต้าแต่พิบาลอย่างนั้นกาได้สาจัดโดยประทัวก็ยังหลุดได้มนุษย์ยืงเมียนโลภะโตสะนังโมหะชีโรคประจำจัดน้อมอ้อยประปรดแบบดิฉันในโกนเต้าแต่เมียนนัดนั่มคือประทัวเอาชีประจำผ่องได้ตัวจีโกนทัดนึกนองไว้อย่างนั้นก็ได้โกนเตอร์แต่ระสาจัดเอาชีวประจำเราโฮโต้แต่ชีสัสบายออตุกออกงวอลปีสันแดนโจโกนฝึกหัดไอเมียนก้าโยดังประทัวตีบุ๋มพดโกนนักดังท้าประทัวนุ่งล้ออย่างนาโจโกนปิจารณาในกำนันนี่รูปซอล้อเรียงกูสระลังตายจังล้อจัดกำนัดชีมันอยู่ปนแมนรูปจุรีไอจัดล้อชีมันจะลายโจโกนประสายกมบมพลิกโทรทลายเชียงเป็ดนมดอลไตรเมียนรูปเมียนโรคอัศรสบายโกนายประทอมันจะชื่อบาโกนเรนโทอบรมจัดประปรสจรัดจัดโกนพลือชีวิตเราสลับรูปเราชื่อปนตายจัดพลือมันสลับเตอ
ปอแล้วก็ท่าเพียงประการนั้นสถาบันสถาปครูจะลูกจะครูสอธิบายให้ทวยจะตัดเจสำเร็จดินสุดได้ลูกบองรอดตาบัดดอกบองโอ้ยมดอกบัดดอกบองไหนปอสมบัติมนุษย์หล่อก้นจิตใจสลั่งเป็ดเด็กคนในขนมสังคมหายเต้าเตะต้องจมูกในเด็ดใจผ่องก้นเต้าเรียบจำรักปีอ้อยหล่อในใจเปียปีรู้พร้อมแต่งเต้าเรียบจำคลุนแปรนสมเลียบมเป็ดอ้อยบ้านหล่อผ่องนี่จิกาจำบังนะปุโรดำเบจิกาสมได้บินเจตหาโกนเชื่อมนุลละอกาได้บานอบรมบันตุมอุปะในสายหมอกละอเติบสมได้อากาศประเกเรียจันหมอกละอแก้าวมนุโดยนี้ท้าเนื้อมีนสมบัติมนุละอเนื้อมีนสมบัติมนุละอรมแมนเปรียบเนื้อมีนสมบัติมนุละอรมแมนมีนเปรียบเลอมนุได้คว้าในโกนสมบัติเตียงนี้ขนมกรอบเรื่องแตงอ๋อแตงการในยมรอมแอนกาออยเนอร์เพียบสนิทสนาลกาออยเนอร์เพียบตกจัดระหดโดยกาประกอบการงี้มุกนาทีสำคัญออยทั่วเตียดพองเจียดามสมบัติมนุษย์หล่อคือการสมดายกับปกิริยาเชิงมอกเมียนสับเพียบรีบร้อยตรมตรีกู้ก่อยกลมันโตพเนจรมันโตตรเจียเป็นแต่ดอยเพียบตนพลนนังกาโกรบกอดแกรงกุนกูฝึกหัดในสมบัติมนุษย์ละอ๋อตกจิตสมบัติประจำคลุ้นเมียนเจียแอดคือแต่งคลุ้นสำเร็จบ่มเปะซ้ำร่มหนังใบมันดอกสำเร็จบ่มเปะขนมตีซาเทียระเนะเปะเพียบตนพลุ้นบนตนคลุ้นใจกราบสมเปะทเวกาเกลบจมปูเนะท้องในใจสะได้สมรุมมดมันในใจเอาลื้อสมเกาะแกโลลายขนมตีซาเทระเนะหรือขนมตีประจุมันดูมันในยีมันในยีจะได้กัดขนมเป็ดเนี่ยทมกลมปงสั้นแต่เนี่ยขณีจะกลายจัดเนี่ยเด็ดตีเป็ดตัวตูนเตียนอาหารเป็ดตัวตูนเตียนอาหารก็สมรวมมันบกบับประยับโดยคลายออกมาโฮมมันในยีขนมเป็ดเมียนอาหารขนมมดนังกราวในยีก็สมรวมประยัดตรวจเมื่อสมเมื่อกรุบสมบัติมนุษย์ละอ๋อเจี๊ยดอ้อยมนุษย์เยอะเมียนสไนกูอ้อยสระลังนังเจี๊ยดอ้อยนังเจี๊ยดอ้อยเนื้อทมสระลังอันนัดปรัชนานังช่วยตุ่มนกบุมร้องขนองเรื่องเซ็งเซ็งสมบัติมนุษย์ละอ๋อคือจีอาเพรณะเครื่องประดับแต่งคลุนกู้จะตีริเรย์นังรบแอนด้อยมนุษย์ต่างหลายกรุบตีกันหลายกูสกอเงยเกิดบังการขอจันมนุสกอมีนปิดกำเนิดดาบดอนการมอกเชื่อมนุสีจูเรจออกตนชีวิตเดรนขมิ้นก้นดำไลมนุยงผลัดชีวิตคลุนเองเรียบจอมตะแตงจัดใจรอทั้งไงปราศจากชีวิตปิดโดยจรนัยมีประกาศใบโดยมนุคลายปราศจากชีวิตปิดโดยจิบกายโกจอมันไหนดมรังตึกใดฉลองกัดเลียบยุ่จัดอัดมองใส่ดมรังตึกใดกุณภิบชีวิตเปลือยสระลังคลุนปวนสีทนำปื้ชีวิตสมอตรระกำหะลึกสลักเชอจะเมียนจะได้จอลบประดับเมียนโกได้ปิดชีวิตอันตะการอะไรปัญญจอบอะไรสมอันสิสไรจบุประกาศนายกุญแจก็โดยเฉพาะเนี่ยโยมบางคนพระไตรกับบางแต่สดับในการไลฟ์ตอนนี้แต่ปัจจุบันให้เชื่อมันทำมาเพียบสมบัติโตรอการข้อชกงโดยประการนามวยจังบริษัทเชื่อมันกับข้อชกงโดยประการนามวยการในใจสดายการไลฟ์ตอนนี้มีความการความคัดสมบัติโตต่างคนนี้พออะไรคือการไลฟ์บางอย่างคือประจบปัจจุบันพอแต่สมแอนคอมเมนต์เนี่ยโยมคลาดเต้รถที่ยังสุดใจลูกบองพอจมานพอลูกบองสกสบันเจเตสกตกเลยลำคณีบองขมิ้นสติลโดยบองปรุณาลูกบองพอสัตถุอกุญชันดาโรเคเอดาโรสัตถุสัตถุกุญแจปีโคทาวระป
ัญญาโบสมนางนมัสการจากครูก็น่านมัสการตุ้มแจสดับหายหนึ่งดอกคนดังบุญนะลูกโอนพอสาธุโยมปรนนาลูกโอนปรนนาลูกบองสาธุแจ้งคือปัญญาเองจึงยังกระทำเพียบจุนบริธรรมปาแล้วพร้อมแต่จุนเดียวฟิซอลสมกรุบนมัสการเลียนังจุนบรันปอเลียจึงยินยมแดงจึงเตอร์หายคอมพลีทจดเสียจากรบไหลตกสลับหนูไปกราวเทียดหรือก็คอมพลีทจดไลน์เพจโฟโล่นักดัชเฟอร์หรือก็โจตื่อยูทูบอ่ะอย่างนิยมอ่านสลับยูทูบตัวยูทูบยังนักมาพิบไลน์ได้เป็นได้ยูยูมาดองเก๋พอโดยเพจดีขึ้นเนี่ยพอยูยูมาดองนั่นเลยเพจในยูทูบชุมพลดีขึ้นเนี่ยเชื่อมบันทึกฟิสซอลจังอ่านจดนั่นเลยยูทูบได้สลับนั่นเลยยูทูบเทียดก่อนจังออกคนฉลาดสำหรับการตุสนาอย่างฉลาดพอออกคนยืนยงบทบาทสัตว์ต่างคณีจังเรตรัยจมรันโพสมัยสบันลอต่างคณีพอเจ้าจะรำเล็ดมันแหละมวยเถอะพอทำใบบานสตับใจเพียการทำกุมระบองจมรันโป้จมรันโป้แล้วเสียจ่ายรำเล็ดนี่บานจราจรสันต์จำอย่างในสนามปันตะบอดคลาคลาเถอะพอแล้วยันยมสับสมเลงจะไปสับสมเลงยังรูปเพียบนะพ่อสุดใดเด็ดประเดี๋ยวคนนางไงสุดใดพ่อสับสมเลงจะไปยันยมสับสมเลงยังรูปเพียบนะบ้านนะโอเคปอแล้วไปเรียนหยบยังไปเรียนหยบยังไปจะยืนยงก่อนไปจะยืนยงก่อนสมรักอะไรดังปอทำไมเนื้อทวายก็โพสต์เธอมวยได้ท่ากูไลน์อัดจังนะยังไงคือยืนยงก่อนคอมเมนต์เรียนจานนะไปจะดับเนี่ยปอไปจังเธอก็สำหรับจะทลายแต่โดนตัวต่อไปก็มาหยุดยมได้กดรองจำนั้นนั่นไงนั่นหมดสมมติกำนับได้ประเดี๋ยวจะกลัวเนาะจะสับธรรมะธรรมะพิจารณาธรรมะเฟอร์ไอเกนนั่นคือเฟอร์หนังไงพอโดยธรรมะปรับจังเพชรังคืออัตบ